ไม่ไปทำไมไม่ไปทำไมไม่ไป是什么样的地方让泰国人有着从灵魂深处发出的这种极度的恐惧感？一座100年无人居住的老宅，为何频发闹鬼的传闻而成为了全球灵异地点榜首的鬼屋？这里为何又成为了关押罪犯的集中营呢？泰国新闻中出现过一位妙龄少女探险过这里之后，竟一病不起，生命垂危的新闻震惊了整个泰国。也有多个自媒体频道曾经来到这里试图探险解密，却都遭遇灵异事件落荒而逃之后，然后又返回这里向屋主致歉。你想知道这其中的原因吗？这座老房子始建于拉玛5世的时期，我们选择去探访这栋老房子的这一天，有一些阴雨绵绵，更加为了我们本来就很紧张的情绪，又蒙上了一层恐惧的阴影。这座老房子最初的主人是拉玛6世皇室从昆皮塔夫妇2人。自从这2位老人去世之后，这座房屋居住的亲人或者是房屋买卖持有人都不断的生病或者是意外的去世，所以呢，这栋房子就没有任何人居住了，而被废弃在这里。ตอนนี้ครับเราอยู่ใกล้ๆบ้านคุณพิทักษ์บริหารแล้วฮะแต่ว่าตอนนี้รู้สึกแปลกรู้สึกกลัวมากฮะแต่ไม่อยากเข้าไปเลยฮะแต่ว่าเพื่อทุกคนจะพาทุกคนเข้าไปดูนะครับ环游泰国系列节目的第26集，我和泰国小哥赵夫就来到了这座具有100年历史的老屋——泰国大城府，带大家了解这座老屋过去的故事，探访这座老屋现在的样子。ไปไม่เป็นไรกวาดทำอะไรต้องบอกสิกวาดทำไมที่นี่มีแต่คนพูดมีเรื่องราวมากมายเกี่ยวกับที่นี่คือแบบไม่อยากพูดเพราะว่าน่ากลัวจริงดูใน YouTube หลายๆรายการน่ากลัวจริงไป5 นาทีได้ไหมตอนนี้ยังมีซันนิ่งผียังไม่ทำงานเลยไม่เป็นไรไปสิไปไหนกลับบ้านไปได้จริงๆไม่ต้องกลัวไปก่อนไปคุณไม่ไปหรอผมไปคนเดียวผมก็ไม่ไหวนะ在我的软磨硬泡之下呢，泰国小哥他终于壮着胆子同意了陪我进老屋来探访，但是他也很紧张，一直在合掌诵着经文走进这幢老屋。曾经呢，有很多 YouTuber 或者是泰国本地的电视台摄制组来到这里拍摄、探险或者是解密，也有很多遭遇到了一些不同程度的灵异事件，甚至一度有人为此生病而住进 ICU， 生命垂危。所以呢，泰国人他们内心之中的这种深刻的恐惧，我是完全能够理解的。นี่มาดูนี่คือของเขาจริงๆนะยังอยู่เหมือนเดิมเลย能够看到这个房子里面现在最大程度的保持了当年老两口在的时候的生活状态和一些陈设，所以呢，看上去真的有一些岁月斑驳的这些痕迹了。ไม่อยากพูด我在准备这期节目资料的时候呢，就查阅到了很多关于这里的故事，所以泰国人心中的这种深深的恐惧感，我是完全能够理解的。这种恐惧也是源于泰国人本来是有信仰的原因。เข้าไปดูสิ他还让我先进去，其实我心里也有一点毛毛的。这个地方是供奉了一尊佛像，这个佛像供奉的位置很奇怪因为泰国本地人他们供奉佛像大部分是在中厅或者是正厅，或者是在2楼比较宽敞明亮的有一个单独的房间作为佛堂，这个佛像放在这儿明显就是有一种震慑什么东西的感觉。ไม่เป็นไรไม่มีอะไรสิเว้ยอันนี้เทียนอะไรเนี่ยค
ครับบรรยากาศของบ้านหลังนี้ คือแบบเงียบเหงาวังเวง รวมทั้งแบบกลิ่นอะกลิ่นคือเหม็นสาบแบบเหม็นมากๆอะบางจุดคือเหม็นสาบเก่า นี่คือของเดิมที่อยู่นะฮะผ้าม่านอะไรเงี้ยกระจกคือแตกเหม็นจริงๆฮะเข้าใจเลยบรรยากาศ ตามมาดูนะนี่คือบรรยากาศที่แบบน่ากลัวชวนสะพรึง因为这里呢曾经发生过了太多的灵异事件之后呢，周边的这些很多居民都认为这个房子是有一些神秘力量的，所以呢，当地民众对这里渐渐的形成了一种信仰和敬畏，成为了一个非常神秘的地方。曾经这个房子是非常破旧的，要比我们现在看到的还破败。然后呢，就有当地的一些人，他们自发的来到这里修缮修补，然后呢，为2个老人奉献贡品来供养。因为有很多的传闻说，有人来到这栋老房子之后呢，不相信这里有鬼神的存在，动了这里的东西之后呢，大病一场或者是生命垂危，所以呢，这栋房子最大程度的保存了当时的原样。เฮ้ยจ๊อบอันนี้คืออะไรเปิดดูได้ไหมไม่ได้ไม่ดีมั้งน่ากลัวเป็นอันนี้ไม่รู้เป็นอะไรเฮ้ยตัวใจมันตัวใจมากละอันนี้ใครเฮ้ยอันนี้เป็นรูปของเขาเป็นผู้หญิงเป็นใครแฟนเขาเป็นแฟนฮะคุณทำเหรอไม่อันนี้ผมดูยูทูบเบอร์ก็บอกว่ามีเก้าอี้อันนี้แต่ว่าไม่รู้เป็นอันนี้ไหมนี่คือของที่เขามาเส้นไหว้นะฮะเฮ้ยมีคนมาส่งต้นไม้ส่งน้ำเปล่าใช่ไหมใช่เอามาถวายฮะสาธุนะสาธุครับ在这栋老房子里面看到2位老人的遗像，让我的心里面真的有一种不太好说的感受。但是我们也向2位老人诉说了我们的来意，我们是带着最大的尊重和崇敬来到这里，来展现这栋老房子的一些故事和历史。我们并没有任何的恶意，我们非常尊重这里的文化和尊重2位老人。关于这栋老房子的历史呢和一些故事，我们大多数都是只能在一些华语的网站上查到一些资料。那么泰国人他们可能知道的更多，所以呢，关于这栋老房子的故事，我让泰国小哥来为大家做一个介绍，讲述一下这个老房子的历史和他经历过的一些灵异故事。อันนี้ครับเป็นบ้านของคุณท่านขุนศรีพิทักษ์บริหารนะฮะคือบ้านหลังนี้ฮะสร้างขึ้นในสมัยรัชกาลที่5นะฮะอายุประมาณ100 กว่าปีคุณพิทักษ์บริหารเนี่ยฮะเขาเป็นคนใช้คนงานของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่6แล้วก็ต่อมาฮะมีเรื่องราวเล่าให้ฟังว่าเรื่องราวนี้เกิดขึ้นจริงนะฮะฟลอริดาให้รายละเอียดก่อนที่จะเกิดอาการเจ็บไข้นะฮะมีเพื่อนๆอีก4 คนชักชวนไปพิสูจน์เรื่องวิญญาณที่บ้านเขียวที่จังหวัดอยุธยาซึ่งเป็นเวลากลางคืนนะฮะและเมื่อเข้าไปทุกคนก็รู้สึกว่าเหมือนมีคนมาจ้องมองนะฮะจึงพากันเดินกลับบ้านนะฮะแต่พอวันรุ่งขึ้นก็เกิดอาการหมดเรี่ยวหมดแรงล้มป่วยโดยเฉพาะในช่วงเวลาตี 1 ถึงตี 5มักจะนอนไม่หลับนะฮะไปพบแพทย์ที่โรงพยาบาลเสนาระหว่างนอนรักษาตัวเนี่ยฮะกลับมีคนมาทักว่าเหมือนมีคนแก่มาอยู่ใกล้ๆทุกคนหลายคนเห็นคนแก่นะฮะอยู่ภายในห้องทำให้ตนรู้สึกหวาดกลัวขณะที่เพื่อนทุกคนนะฮะเจอเรื่องราวแปลกๆทุกคนต้องออกจากโรงเรียนเช่นเดียวกัน
เชื่อว่าน่าจะเป็นเรื่องของวิญญาณเขียววิญญาณของบ้านเขียวฮะแน่นอน这些故事呢，虽然有着它自己的偶然性，但是呢，也不是完全没有原因的。通过这些故事的讲述，我们能够发现一个特点，就是来到这里探寻解密的人是很多的，但是为什么有一些特定的人，他们遭遇到了这种很不幸的这种灵异事件？其实呢，都是因为在他们来探访这里的时候，内心没有怀着对两位老人和这一段历史和过去的尊重。而是带着对鬼神的一种亵渎的心情，甚至是不相信的心情来到这里，所以呢，他们才会遭受到一些不好的事情。所以呢，我们来到这里还是提醒大家，将来如果你也来旅行的话，一定要带着对两位老人和对这栋房子故事历史的尊重和敬畏来这里探寻和探访。所以呢，我想两位老人他不会让好的人去受到伤害。这栋房子之所以被整体建筑为绿色的原因呢，是因为昆比塔先生他出生在星期三，泰国人相信周三的幸运颜色是绿色，所以他的房子被整栋建造成绿色了。说到这位房屋的主人昆皮塔先生，其实他在拉玛五世王朝时期呢，是大城府拍海县的县长，是一名妥妥的公务员。在拉玛六世皇的时期呢，也非常受到重用。他在拉玛五世王朝的时期呢，就负责接送这个拍海县的这些商人和游客来到附近投资旅行，带动了这一带的商业繁荣和发展。其实他们的这个家庭在当时是属于非常大的一个家族和家庭，是非常富庶的。昆皮塔先生的膝下呢也有6名子女，另外呢还有很多侄女和侄子。直到昆皮塔先生去世之后，这个平静就不复存在了。住在这里的亲人都相继因为疾病或者是意外而去世，直到在昆皮塔老先生妻子去世之前呢，这栋房子就已经几近空置状态了。在昆皮塔先生的妻子去世之后呢，根据其遗愿，这栋房子被捐赠给了泰国的王室。后来呢，这栋房子不管有谁来到这里居住，或者是转手买卖之后来到这里，都无法安静的在这里生活，原因就是经常发生一些灵异事件。后来呢，这里就被改建成了关押犯人的一个集中营，一个小型的监狱。监狱停止使用的原因呢，就不得而知了。也许是因为时代的变迁被废弃了，也许呢是因为灵异事件。就这样，渐渐的这栋老房子就快被淹没到历史的尘埃里的时候，直到2013年4月中旬，一位泰国的妙龄少女，18岁的一个女孩来到这里探险。回家之后呢，就不断的发烧，不能够吃饭，也夜不能眠，直到受到皮包骨的这样的生命垂危的状态。泰国的新闻媒体报道时采访了女孩的奶奶，女孩的奶奶说，是因为小女孩进入到房间之后呢，打碎了一个类似于水晶盘子的东西，然后她回家之后就随时随地一直能够听到一个人看到一个白色衣着的这个老年人叫她孙女儿，所以呢，她就受到了惊吓，无法正常的生活。其实在这之前很久很久的时间是没有当地人敢接近这栋房子的，因为在当地人眼里呢，他们传承着这里的故事，他们也在他们的信仰和认知里始终秉持着鬼神的这种传说是一定要相信的这种文化理念，其实跟佛教的思想文化的弥漫下的这种信仰根深蒂固不可动摇的状态是有关系的。所以呢，人们都不会妄加评论它的对错。其实我认为这是有道理的，因为的确这个世界上有太多的事情都是我们用现在的这种所谓的科学无法解释的，就如同这个小女孩一样，我们后来也不知道她的境况如何，是否康复，也不知道那些来到这里探险的 YouTube 或者是生病的那些人，他们的后续的情况怎么样了。但是我们仍然带着尊敬和敬畏来到这里，为大家呈现这期的节目。我们也相信这个房子里的老爷爷老奶奶知道我们的来意，也不会为难我们。而且我相信我们心里对这个老房子的尊重和对爷爷奶奶的那些过往的故事的这种向往，是爷爷奶奶是完全能够理解的。所以呢，我们
也带着最大的诚意和尊重来到这里。在即将结束这期节目的时候呢，我们也对爷爷奶奶说了一声打扰和抱歉了，也为这些老房子留下了一些维护和翻修的基金和供养，算是我们的一点心意。这就是环游泰国系列节目的第26集，我们来到了泰国的大城府的绿屋，来带你探访这栋具有100年历史的老房子，了解它的历史。下一集节目呢，我们将去往泰国的芭提雅，因为1年1度的芭提雅国际烟火节就要盛大启幕了，我们会为大家全程高清录播这一次盛大的烟火节。然后我们还会去往猴岛，因为疫情以来游客的持续减少，泰国猴岛的猴子缺乏食物，很多猴子无法为生，所以呢，我们要带大量的食物去猴岛慰问这些饥饿的猴子们。如果你喜欢我的节目，就请订阅并打开小铃铛，然后转发给你的朋友吧，这样你就不会错过我们环游泰国系列节目的任何一集更新了。วันนี้คือเรื่องราวทั้งหมดที่เราเล่าให้ฟังครับเรื่องราวความน่ากลัวของบ้านหลังนี้ครั้งต่อไปเจอกันที่พัทยาดูไฟดูลิงนะครับ我们下一集再见เจอกันวิดีโอหน้านะครับสวัสดีครับขอบคุณครับ